ঈদের লাগিয়া নতুন দোকান উপলক্ষে আমরা 10% লেস দিয়ার কাস্টমাররে বর্তমানে। আচ্ছা, আচ্ছা। আর আপনারা যদি ভিডিও লইয়া, বরাক কণ্ঠর ভিডিও লইয়া কেউ দেখিয়া আয় আপনারা, তাইলে আমরা 10% লেস দিয়া দিমু আমরা। জেন্টসের মাল এভরিথিং হোলসেল, তামাম হোলসেল। যে রেট আপনে গুয়াহাটি পাইবা, সেম রেটে ওখানে তামাম জেন্টসের শার্ট কো, প্যান্ট কো, টি শার্ট কো, আন্ডার প্যান্ট কো, যে কোনো জেন্টসের আইটেম এখানে আমরা গুয়াহাটির সেম রেটে তামাম, কেন আমরা গুয়াহাটির দোকান আছে। আসসালামু আলাইকুম ভিউয়ার্স, আমরা আইছি সিলেকশন সিটি। এখানো আইয়া বেশ কিছু ভালা লাগছে, মানে এই শোরুম ইটাত আপনারার লগে শেয়ার করতে বাধ্য হইলাম। আর এখানো কিতা কিতা আছে বা কিতা না আছে, সব কিছু আপনারারে জানাইয়ার। আমরা সাধারণত চিন্তাধারা থাকে যে একটা কাপড়র ড্রেস কিনতে সময় কান থাকি কিনতাম বা কিরকম কিনতাম, যেমন এখন ঈদ আর বা কোনো ফাংশনো ড্রেস একটা কিনার সময় আমরার বহুত চিন্তা থাকে, কানো গিয়া কিনতাম, করিমগঞ্জ যাইতাম, নাইলে শিলচর যাইতাম, অথবা ভালা ফ্যান্সি একটা কাপড় লইতে অইলে আমরার চিন্তাধারা থাকে কোন দিন গুয়াহাটিত যাওয়া পড়ে, আর গুয়াহাটিত যেদিন যাওয়া পড়বো এদিন কিনতাম। আমি এই ভিডিওটা আপনারারে শেয়ার করার উদ্দেশ্য হইল আপনারা এই চিন্তা থাকি মুক্ত হয়ে যেতে পারে। আমরা অত্র এলাকায় নিলাম বাজার, শুভরাকান্দি, কাইস্তগ্রাম, বাটইয়া, অত বারোইগ্রাম পর্যন্ত আপনারা এর লাগি একটা সুখবর, এটা এখানো একটা সিলেকশন সিটি ওই একটা দোকান খোলা হয়েছে শোরুম সিস্টেমে। এটা হইছে নিলাম বাজার প্লেগ্রাউন্ডর ঠিক অপোজিটে। আপনারা আইয়া ভিজিট করতে পারবা। এখানো আইয়া মানে কাপড়র যে মানে সিস্টেমগুলা দেখছি আর খুব ভালা লাগছে। মানে আমরার চিন্তাধারা থাকে যে ফ্যান্সি কাপড় কিনার লাগি দূরই যাইতাম, ই দূরই যাইতে লাগতো নায়, ওই হিসাবে আপনারার লগে এটা শেয়ার করছি। তো এখানো কিতা কিতা আছে আমরার শোরুমর মালিকর লগে আপনারারে কথা করাইয়া দিয়ার। তো আপনারা ইনো কিতা কিতা আছে কালেকশন? আমি সর্বপ্রথমে বরাক কণ্ঠ যত ভিউয়ার্স আছেন সবরে অসংখ্য ধন্যবাদ জানাইয়ার। আর আপনারা আইছেন, আপনারা আমরা অন্তর অন্তঃস্থল থেকে অসংখ্য ধন্যবাদ। আমরা এখানে হইল গিয়া সিলেকশন সিটি, নিলাম বাজার main road, opposite SPB খেলার মাঠ। আমরা এখানে মানে শোরুম, তবে মানুষে ভাবিয়া নিতে পারে মানে কাস্টমারে যেন শোরুমে অনেক দাম মানে দামি মাল থাকে। তবে আমরা এখানে লো রেঞ্জ থেকে লইয়া একদম হাই রেঞ্জ পর্যন্ত আছে। আচ্ছা, আচ্ছা। যেমন আর মাল আইটেমগুলো আমি আপনারা একদম জিরো সাইজ, যেমন আজকে যদি জন্ম একটা বেবি জন্ম হয়, আর আজকে যদি মৃত্যু একজন ব্যক্তি হয়, তাহলে দুইজনের পোশাক আমরা এখানে পাওয়া যাবে, জন্ম থেকে লইয়া মৃত্যু পর্যন্ত। আচ্ছা, আচ্ছা। সব কিছু বলে জেন্টস, লেডিস, বাচ্চা সব পাওয়া যাবে এখানে। কিন্তু রেটটা শোরুমের রেট একদম হাই রেঞ্জের মালও আছে, লো রেঞ্জের মালও আছে। যদি কেউ চায় 200 টাকা দিয়ে শার্ট কিনতে, তা পাওয়া যাবে, কেউ যদি চায় 2000 টাকা শার্ট কিনতে, তা পাওয়া যাবে আমরা এখানে। এখান থেকে বোঝা যার দাদার মানে কথার উদ্দেশ্যে বোঝা যার যে এটা একটা শোরুমর মতো আপনারারে দেখাইয়ার, পুরা শোরুম, যেলা সিটিত যাওয়ার পরে দেখা যায় শোরুম, গ্লাস উলাস লাগাই। আর যখন আপনারা আইবা তখন কইবা এটা শোরুমও বেশি দাম হয়ে যেতে পারে। আশা করি এখানো তাইন যে মাত দ্বারা বোঝা যার যে এটার দাম হইতো নায়, মানে যেরকম একটা নর্মাল দোকানও যেরকম দাম ওরকমও দাম থাকবো। আপনারা ভিজিট করলে বুঝতে পারবা। আর যদি দাম বেশি হয় তাহলে কিনতা নায়, যেন আপনে গ্লাসর ভিতরে ঢুকলে যে কিনতে লাগবো এরকম কিছু নায়। আপনে আইয়া ভিজিট করিয়া দেখতে পারবা, যদি আপনার দামে দরে অয় কিনবা, আদারওয়াইজ কিনতা নায়। এরপরে আমরা এখানে যে মালের রেট আছে, জি। এটা হোলসেল রেট। তাহলে আমরা বিভিন্ন রাজ্যে আমরা কাপড়ের ব্যবসা আছে, মিজোরামে আছে, নাগাল্যান্ডে আছে, গুয়াহাটিতে আছে, আর অন্য অন্য মানে জায়গায় আছে, যার কারণে আমরা এখানে হোলসেল রেট, আর রেট যেটা থাকবো এটা ফিক্সড। এরপরেও আমরা ঈদের লাগিয়া নতুন দোকান উপলক্ষে আমরা 10% লেস দিয়ার কাস্টমাররে বর্তমানে। আচ্ছা, আচ্ছা। আর আপনারা যদি ভিডিও লইয়া, বরাক কণ্ঠর ভিডিও লইয়া কেউ দেখিয়া আয় আপনারা, তাহলে আমরা 10% লেস দিয়া দিমু আমরা, কোনো অসুবিধা নেই। কিন্তু আমরা এখানে রেটটা ফিক্সড। এখান থেকে দাদার কথা ধরে আর একটা জিনিস বোঝা যার, তাইন মানে সিলাই ব্যবসায়ী কাপড়র, মানে বিভিন্ন রাজ্যত ব্যবসা করিয়া এখানো নিলাম বাজার আইয়া খুলছইন। আশা করি আপনারা নতুন নতুন কালেকশন পাইবা এখানো। তে আমরার বেশি চিন্তাধারা থাকে নতুন কোনো কাপড় পিন্দিতাম, পুরানা এটা তো প্রায় জনে কিনিয়া বাক্সত রাখি দেইন যে এটার নতুন ডিজাইন বদলি গেছে আর এটা পিন্দিতে মানে ইচ্ছা লাগে না, কিতার লাগি এটা পিন্দিতাম, মানে আরেকজনে দেখিয়া কইব এটা পুরান ওল্ড ডিজাইন। তো নতুন কেউ ডিজাইন, নতুন ডিজাইনর কাপড় কিনতে হইলে এখানো জরুর একবার ভিজিট করবা, ইনশাল্লাহ নতুন কালেকশন পাইবা। আমি লেহেঙ্গা দেখতে পারবো, ঈদর লেহেঙ্গা, বর্তমানে ঈদর যে, আচ্ছা, লেহেঙ্গা আইছে, আমি এখানে দেখাই মডেল একবার। ওই যে লেহেঙ্গা আছে, এটা রেট পড়বো কি আপনার 4790। আচ্ছা, এটা 4790 টাকা। 4790 টাকা, 10% লেস দিয়া দিমু, 10% লেস। আচ্ছা, 10% লেস দিলে প্রায় 500 টাকার মতো এটা কমে যাব। 10% লেস দিয়া দিমু এটা লেহেঙ্গা আপনি। আচ্ছা, আচ্ছা। ও পাইলে একটা লেহেঙ্গা আপনি এটা 4790 টাকা, ওই দেখেন একটা লেহেঙ্গা। এরপরে ওই দেখেন আপনি আছে লেহেঙ্গা, এটা 6500 টাকার লেহেঙ্গা। এটা থেকে 10% লেস হয়ে যাবে কি আপনার এটার মধ্যে। ওই দেখেন, 10% লেস। প্রত্যেকটা লেহেঙ্গাতে 10% লেস। সব লেহেঙ্গার মধ্যে 10% লেস। এটা আপনারা অন্য জায়গায় গিয়া, শিলচর আছে, অন্য অন্য জায়গায় গিয়া আপনারা দাম দর করতে পারবেন, করার পরে আপনারা আমরার এখানে আসতে পারবেন। এই দেখেন আপনারা, এই লেহেঙ্গাটা দেখেন আপনি, পুরা ফুল ওয়ার্ক। এটার দাম কত? ফুল স্টোন ওয়ার্ক। এটা রেট অইবো গিয়া, রেটটা এখানে ফিক্সড রেট আছে 6500 টাকা। 6500। 10% লেস অই যাইবো, 10%। 10% গেলে প্রায় 600 টাকা। হ্যাঁ, 600 টাকা, 650 টাকা লেস অই যাইবো। 650 টাকা লেস। 650 টাকা লেস অই যাইবো এটার মধ্যে। এই লেহেঙ্গা আছে। এরপরে একটু কম রেঞ্জের, লো রেঞ্জের জন্য আপনি দেখতে চাইন, এটা সবর লাগি খালি যেন দাম বেশি হইলে বেশি, ওই দেখেন একটা আছে আপনার, এটা পড়বো গিয়া 2650 টাকা লেহেঙ্গাটার রেট, 2650 টাকা। লো রেঞ্জেরও আছে। এখন লো রেঞ্জের আছে, 2650 টাকা লেহেঙ্গা। এই দেখেন, এটা হচ্ছে গিয়া 2650 টাকা। ওই দেখেন, এটা হইলো গিয়া 2650 টাকা লেহেঙ্গা, 2650 এটা লেহেঙ্গা। তো তারপরে বিয়ার শাড়ি পাইবা আপনি 2000 থেকে লইয়া 10,000 পর্যন্ত আছে। আচ্ছা। বিয়ার শাড়ি 10,000 টাকা পর্যন্ত আছে, 2000, 3000, 5000 টাকা, 8000 টাকা পর্যন্ত আছে। এবারে আপনারা মিনুর শাড়ি পাইবা, এই যে আছে বাচ্চারা স্যুটগুলো আছে, ওই দেখেন আপনি 1125 টাকা একটা বাচ্চার sweet, baby sweet. আচ্ছা, আচ্ছা। 1125 টাকা। ফ্যান্সি। ফ্যান্সি, একদম ফ্যান্সি দিয়ে ফ্যান্সি, 1125 টাকা। ঈদ উপলক্ষে 10% লেস। ক্যাটলগটা আপনাকে আমি দেখাই দিচ্ছি, ক্যাটলগটা আপনার ক্যাটলগ দেখে বুঝতে পারবেন এগুলো। ওই দেখেন আপনি একটা আছে, এটা হইলো গিয়া 705 টাকা বাচ্চার স্যুট, 705 টাকা বেবি স্যুট। এই দেখেন পুরা স্টোন, দেখেন আপনি পুরা স্টোন, 705 টাকা। ওই দেখেন আপনি, এরপর ওই দেখেন আপনি ক্যাটলগটা দেখেন, ওই দেখেন। ও, 1100 টাকার যেটা। এটা হইলো গিয়া 1100 টাকা, এটা হইলো গিয়া 1050 টাকা, এটা হইলো গিয়া 705 টাকা, এটা হইলো গিয়া 795 টাকা, আচ্ছা। এটা হইলো গিয়া 685 টাকা, এটা হইলো গিয়া 765 টাকা, এটা হইলো গিয়া 570 টাকা। সব মালের ক্যাটলগগুলো আছে, ক্যাটলগ দেখে আমরা এখানে বাইর করে দিই, ঠিক আছে? এরপরে আপনি আর পিছনে আমরা শেরওয়ানি দেখে, আমরা শেরওয়ানি আছে আমাদের এখানে। আমরা নতুন কালকে ওপেনিং করছি, যার কারণে উপরে হইবে লেডিস, নিচে আছে জেন্টস। আচ্ছা, আচ্ছা। আর কিন্তু কালকে ওপেনিং করার কারণে লেডিস জেন্টস বর্তমানে একসঙ্গে আছে। এই দেখেন আপনি শেরওয়ানি দেখেন, শেরওয়ানি একদম সব ধরনের আছে না? হ্যাঁ, 2000 থেকে লইয়া একদম 5000, 7000 পর্যন্ত আছে। ওই যে আপনি বাচ্চার আইটেমগুলো এইদিকে আছে, বাচ্চার আইটেমগুলো দেখেন আপনি, একদম ফ্যান্সি থেকে ফ্যান্সি, একদম ফ্যান্সি থেকে ফ্যান্সি। এটা রেটটা হইব গিয়া, এটা রেটটা আছে গিয়া 750 টাকা, 750। ওই দেখেন আপনি আছে 450 টাকা বাচ্চার স্যুট, এটা 450 টাকা বাচ্চার স্যুট। এরপরে ওই দেখেন আছে, এটা বাচ্চার স্যুটটা আছে, ওই দেখেন আপনি 590 টাকা। এটা রেটটা সব এমআরপি রেট আছে 590 টাকা। ওই দেখেন বাচ্চার স্যুটটা, কোট স্যুট, এটা হয় কোট স্যুট, 590 টাকা। যার কারণে আমরা ইতিমধ্যে বেশি দেরি করবো না, উপরে আমরা চালু করতেছি, যেখানে গিয়ে লেডিস মানুষ একদম বসে আরামে সুরক্ষিতভাবে মাল দেখতে পারেন, যার জন্য আমরা বেশি দেরি না হয় ইতিমধ্যে আমরা ওপেনিং করবো উপর। তো আপনার এখানে তো বহুত কিছু দেখাইলা, মালও দেখি খুব বেশি। আপনার মানে অনলি রিটেল না হোলসেলেরও কোনো ব্যবস্থা আমি আছে? বাইরে কই, আমার এখানে রিটেল হোলসেল সব আছে, কিন্তু জেন্টসের মাল আমরা আরো মানে গুয়াহাটিতে হোলসেল আছে, জেন্টসের মাল এভরিথিং হোলসেল, তেমন হোলসেল। যে রেট আপনি গুয়াহাটি পাইবা, সেম রেটই ওখানে তেমন। জেন্টসের শার্ট কো, প্যান্ট কো, টি শার্ট কো, আন্ডার প্যান্ট কো, যে কোনো জেন্টসের আইটেম এখানে আমরা গুয়াহাটির সেম রেটই তেমন, কেন আমরা গুয়াহাটির দোকান আছে। আচ্ছা, গুয়াহাটির সেম রেটে আপনি নিলাম বাজার নিলাম বাজার তেমন করে সেম রেটে। কোনো কাস্টমার আইয়া আপনি গুয়াহাটি গিয়ে দাম করতে পারবো, দাম করিয়ে আইয়া পরে কিনতে পারবো। আমার কাপড় ব্যবসায়ী ভাই যারা আছইন, তারার লাগি আর একটা সুখবর যে আপনি গুয়াহাটির রেটে জেন্টসের যে কোনো আইটেম নিলাম বাজার প্লেগ্রাউন্ডর ঠিক অপোজিট সাইডে যে দোকানটা আছে, রিটেল করছইন, তাইন তাইন বাচ্চা থাকি লইয়া সব আইটেম তো কইছইন আছে, আর অনলি জেন্টসর তাইন তাইন হোলসেল দিতে পারবা। যেমন স্যাম্পল দেখেন আপনি, দেখেন ভাই, এদিকে, এদিকে একবার এদিকে যান। এই দেখেন, ঈদের লাগি পাঠানি কুর্তা, এই যে ঈদের লাগি পাঠানি কুর্তা। আচ্ছা, এই যে ঈদের লাগি পাঠানি কুর্তাগুলো আছে, ঈদের লাগি পাঠানি কুর্তা আছে। এটা গুয়াহাটি রেট আছে, এটা রেট আছে গিয়ে 395। আচ্ছা, আচ্ছা। কিন্তু আমার এখানে 390 দিন, 5 টাকার কম লাগে, আমি 390 আছে বর্তমান দিয়ে দিই, ওই জায়গায়। এই যে পাঠানি কুর্তা আছে, এই যে কুর্তা আছে, পাঠানি কুর্তা আছে, এই দেখেন বর্তমানে এগুলা। আমার উপরে লেডিজের আছে, এখানে জেন্টসের আছে, এই দেখেন আপনি, দেখেন এই যে কুর্তাগুলো আছে লেডিজের, জেন্টসের। এরপরে শার্ট আপনি দেখেন, এদিকে থেকে দেখেন, শার্ট দেখেন আপনি, এগুলা শার্ট গুয়াহাটি আছে বর্তমানে 410 টাকা, আমি 395-এ দিমু এখানে হোলসেল। আচ্ছা। এগুলো আমি 395-এ দিমু, পুরা স্ট্রেচেবল পিওর। মানে গুয়াহাটি থেকে আপনি আরো কমে দিতে গুয়াহাটি আর 5 টাকা কমাইতে পারে, কারণ এটা ফ্যাক্টরির লগে আমি একলগে মানে কোয়ান্টিটি বেশি আমার অর্ডার, আমার অন্যান্য জায়গায় আরো দোকান আছে, যার কারণে আমি কোয়ান্টিটি বেশি কিনি, যার কারণে আমার লগে এটা মানে ডিসকাউন্ট আছে। আগেও আপনারারে কইছি যে তাইন নতুন নতুন এখানে কালেকশন পাইবা রিটেলর ব্যাপারে। তাইন সিলাইল ব্যবসায়ী, ইখান প্রমাণ করিয়া দিলাইলা যে তাইন সিলাইল ব্যবসায়ী, বিভিন্ন রাজ্যত ব্যবসা করিয়া আইছইন, গতিকে আজকে গুয়াহাটি থাকি তাইন 10-15 টেকা কমে দিতা পাররা, যে কোনো মালো 10-15 টেকা কমে দিতা পাররা। তে আপনারা যারা ব্যবসায়ী, অন্য জাগাত যদি আপনে 10-15 টেকা কমে পাইন, গুয়াহাটি থাকি একটা মাল আইতে ক্যারিং খরচ মিনিমাম 5 থাকি 10 টেকা অয়। তে যদি আপনে ইনো জাগাত পাইলাইন 5-10 টেকা কমে, তাইলে তো আপনে আরো সোনায় সোহাগা কইন যে পাইলিলা। আর যদি রেট বেশি অয়, তাইলে আপনে নিতা নায়, আপনে জাজ করিয়া যাইতা পারবা। হোলসেলার ভাই যারা আছইন, তারার লাগি একটা শুভ খবর দিলাম আরি। আপনারা আইবা ঈদর আগে, একবার ভিজিট করিয়া যাইবা।